సామర్లకోట బ్యావరేజ్ డిపోలో సేంద్రియ వ్యవసాయాన్ని సాగు చేస్తున్న అమాలీలు. ఈ సేంద్రియ వ్యవసాయం ద్వారా పండుతున్నవి వంకాయ, టమాటా, గోంగూర, తోటకూర, అలాగే ఆనపకాయ, అలాగే పాలకూర, వివిధ రకాల్లో ఈ సేంద్రియ వ్యవసాయాన్ని పండించడం జరుగుతుంది. ఆరోగ్యమే మహాభాగ్యం అన్నారు. ఈ రోజులో మనం బయట తినే ఆహారము పిండిలతో తయారైనవి. ఈ సేంద్రియ ఆహారం ద్వారా ఆరోగ్యం బాగా ఉంటుందనేది ఇక్కడ అధికారులు గుర్తించి సేంద్రియ వ్యవసాయాన్ని సాగు చేసిస్తున్నారు.